เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ องค์สามเณร จุต๋นจุองค์ เจริญมีเจริญศรีเจริญสุข จุ่งบังเกิดมีกับบรรดาป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญสุข เจริญปอน สาธุชนญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตี้ได้ติดต๋ามฮับชมฮับฟังตางหน้าจอก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำก็ดี ตางทีวีวัดฝายหินก็ดี ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมญาติโยมสาธุชนทุกท่าน ตี้ได้เข้ามาแล้ว ได้เมตตากดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน ปะกั๋นวันนี้อากาศก็ยังอึมครึม อากาศก็ยังเย็นสบาย 2-3 วันก่อนก็ฟ้าฝน พระพิรุณโปรยปรายตกลงมา สร้างความชุ่มฉ่ำจุ่มเย็นหื้อกับบ้านกับจองเนาะ กับบ้านกับเมือง เฮาเมื่อฮ้อนก็ขวนขวายหาฝน ฝนตกก็บ่ต้องไปบ่นไปจ่มหยังเปิ้นเนาะ ปี๋นี้ฝนฟ้า ตังเปิ้นฮ้องต้นปี๋จะดีหน้อยอีกอะ ต๋ามเปิ้นพยากรณ์ไว้ ก๋างปี๋ก็อาจจะลดน้อยถอยไป เป๋นไปต๋ามสภาพภูมิอากาศ ต๋ามตี้เปิ้นพยากรณ์ไว้ ก็วันนี้ได้มาปบมาปะกับญาติโยมศรัทธา ร้อนๆ จากเตา บางวันก็ต้องขอสุมาเนาะ ช่วงนี้ก็ฮู้สึกว่าภารกิจศาสนกิจ ถึงแม้นจะเป๋นช่วงก๋างพรรษา ภารกิจก็ยังมีนัก บางตึกบางงานบางวันก็บ่ได้อยู่ อย่างตะวาก็บ่ได้ปบได้ปะ ช่วงบ่ายบ่ได้ปะกับปี้น้อง ก็เอาเทปมาแตนตังเจ๊าตึงบ่าย ตะวานี้ก็ปฏิบัติงาน ปฏิบัติศาสนกิจ ภาคเมื่องายก็มีงานศพ บ่ายมาก็ไปร่วมพิธีรดน้ำศพ ต้านเจ้าพระครูบัณฑิตานุวัฒน์ อดีตเจ้าอาวาสวัดขัวมุง ตำบลขัวมุง อำเภอสารภี เสร็จจากหั้นก็ไปเยี่ยมอาพาธต้านพระครูธีระสุตพจน์ ตี้โรงพยาบาลเจียงใหม่ราม ปิ๊กเข้าวัดก็ปอมืดอะ วันนี้ก็มีศาสนกิจปู๊น ไปงาน มุทิตา สมโภชสัญญาบัตรพัดยศของต้านเจ้าคุณใหม่ ต้านเจ้าคุณพระอะหยัง สิทธิวชิระ อะหยังก็ลืมจื้อไปแล้วนะ จื้อใหม่เปิ้นเนี่ย ต้านพระมหา ต้านพระครูสิริ เดี๋ยวเปิ้นเป๋นเจ้าคุณ ลืมจื้อไปละ จื้อใหม่มันบ่เกยฮ้อง ปู๊น ตี้อำเภอดอยเต่า บ้านเกิดเมืองนอนต้านเจ้า ดังนั้นก็ ศาสนกิจ ภารกิจเตสน์ตางช่วงบ่ายก็จะเป๋นเทปแตนเนาะ ก็บ่ปูดพร่ำทำเพลงนัก ก็เดี๋ยวจะบ่ได้เตสน์ธรรมหื้อฟังแหมเนาะ สุริยคราสกุมารก็เป๋น บล่ำก้อมแก้ม บ่ได้ปะติดปะต่อกั๋น ก่ำลังเตสน์เตสนามาได้สองผูก วันนี้จะขึ้นผูกตี้สามแล้วเนาะ ก่อนตี้จะเตสน์เตสนา ก็ขอบคุณญาติโยมเนาะ ตี้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ เข้ามาแล้วก็เมตต๋าได้กดแชร์เนาะ แชร์เสียงบุญ แชร์เสียงธรรม กดไปเต๊อะเนาะ กดไปนักๆ กดไปหลายๆ อันนี้บ่เสียหายใดๆ ทั้งสิ้น ไม่สงวนลิขสิทธิ์ แชร์เสียงธรรมนี่ไปดีกว่าไปกดอย่างอื่น ผ่อวันก่อนหันอะหยังก็ภาพตุ๊เจ้า ปะโต แชร์ก็โละ โละ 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 เดี๋ยวมันก็ป้นไปละ ป้นหยังตุ๊ลุงสิกไปเรียบร้อย นั่นเป๋นเรื่องบ่ถ้าไปแชร์นั่นน่ะ เป๋นความเสียหาย เป๋นเรื่องเฉพาะตั๋วของเปิ้น เปิ้นก็ตึงบ่ใค่หื้อแชร์ แต่อันเนี้ยตุ๊ลุงหื้อแชร์ แชร์ไปเต๊อะ แชร์ไปติ๊กๆ มันตึงบ่เสียหายหยัง ใผเปิดฟังก็ได้บุญได้กุศลตวย สุริยคราสกุมารในต๋อนก่อนเนาะ ต๋อนก่อนก็ลำดับลำดามาเถิงยังป้อฤๅษี หรือว่าโพธิสัตว์เจ้าสุริยคราส กับแม่กับหยัง หลังจากตี้สลีคำ ลูกของบัวแสง เกิด ปทุมมาบัวแสง ตี้เปิ้นป้อพญาใส่แปใส่หยังไหลน้ำไป ละเวเห่โหนแปปัดไปคนตี้คนตาง แต่ว่าตึงสองแม่ลูก ก็ได้ไปปบไปปะใส่ป้อฤๅษี จ๋นกระทั่งได้เกิดลูก สลีคำเกิดลูกออกมา เป๋นผู้มีบุญญาธิก๋าร ป้อฤๅษีก็เลยใส่จื้อหื้อว่าสุริยคราสกุมาร ดังตี้ได้บรรยายสรุปมาในต๋อนก่อนๆ เมื่อโพธิสัตว์เจ้าสุริยคราสใหญ่หน้ากล้าบานขึ้นมาก็อยู่กับป้อฤๅษี ป้อฤๅษีก็ได้ถ่ายทอดวิชาต่างๆ หื้อ แล้วก็มีอยู่วันนึ่งป้อฤๅษีก็สยองซานไปในป่า ไปเอาหน่วยไม้วิเศษมาหื้อ หน่วยไม้นี่เป๋นหน่วยมะม่วง ซึ่งแต่ละกิ่งแต่ละกิ่งอย่างตี้ได้พร่ำหื้อฟังในต๋อนก่อนนะ กิ๋นเข้าไปแล้วบางหน่วย บางกิ่งก็จะทำหื้อเฒ่าชะแลแก่ชรา บางกิ่งก็กิ๋นเข้าไปแล้วทำหื้อหนุ่มก่ำน้ำไม้ บางกิ่งกิ๋นเข้าไปแล้วทำหื้อมีก๋ำลัง หมู่นี้เป๋นต้น ป้อฤๅษีก็เอามาหื้อ เอามาหื้อตึงสอง หลังจากนั้นแล้วก็ได้อยู่ด้วยกั๋นด้วยความสุขบานบั่นใจ๋ มีอยู่วันนึ่งป้อฤๅษีก็บอกหื้อโพธิสัตว์เจ้าว่า เออ มีหนองน้ำอยู่แหมหนองนึ่งเน่อ โอ้ ถ้าได้ไปอาบสลาบนี่จะทำหื้อมีฤทธิ์เดชเตจะฤทธีหยัง พร่ำพรรณนาหื้อฟัง ตึงสอง คือสองแม่ลูก สลีคำกับโพธิสัตว์เจ้าก็ลาป้อฤๅษี ลาแม่ปทุมมาแสงคำ เปื้อตี้จะไปต๋ามตี้ป้อฤๅษีได้อู้หื้อฟัง แม่ห้ามก็บ่ฟัง จะไปอยู่ ตกลงก็ไป ในระหว่างตาง ปรากฏว่าก็มีทิพยธร ทิพยธรมาปบมาปะเข้าใส่ เออ ซ้ำไปหลงคลั่งไคล้กับสลีคำแม่ของโพธิสัตว์เจ้า ก็เป่ามนต์เป่าคาถาหยังต่างๆ หื้อตึงสอง ได้พลัดพรากแล้วก็อุ้มเอาสลีคำไปเปื้อตี้จะ ภาษากำเฮาก็คือจะเอาไว้เป๋นเมียเต๊อะ โอ้ ปรากฏว่าอาหว่างอุ้มไป อุ้มไปตวยก็ฮ้อนโยก โยก โยก เพราะว่าแม่นางสลีคำ แม่ของโพธิสัตว์เจ้า เปิ้นเป๋นผู้มีศีลมีธรรม ตี้พญาธรบ่สามารถตี้จะอุ้มหอบได้เมิน ฮ้อนเข้า ฮ้อนเข้าก็เอาละ สวะ กำนั้นก็ไปคนตี้คนตางหยาดลงพื้นปฐพี แล้วก็พอตกลงมา ก็ด้วยบุญญาปารมี ปิ๊กฟื้นคืนมาอยู่ ฟื้นคืนมาอยู่ก็มาเซาะหาอันลูก เอา ต่างคนต่างอยู่ คนตี้คนตาง ย้อนกล่าวเถิงปทุมมาแสงคำแม่ ก็ เอ๊ะ ละอ่อนสองคนนี้ไปหยังปิ๊กมาเต้าบ่าเดี่ยว ก็ไปถามป้อฤๅษี ต๋อนก่อนมาเถิงตั๊ดตี้นี่ วันนี้ก็ฟังกั๋นต่อในเรื่องราวของสุริยคราสกุมารผูกตี้สาม เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอน ญาติโยมตังหลายติดต๋ามฮับฟังกั๋นได้ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่า ตุงทาดาฟังยังรัสธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาแถมเน่อเจ้า เจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นเจ้าราศีก็ไขกำดีต้านต่อว่า ดูรานางน้อยหน่ออุปาสิกา อันว่าคนนานาโลกกว้าง อันยังค้องค้างอยู่สงสาร ลางคาบก็สุขบานบ่ยาก ลางคาบก็มาลำบากเหลือใจ๋ ลางคาบลูกเมียหนีไก๋ไปจาก ลางคาบผัวก็มาพรากลงไป ลางคาบมีนาใสจื้นจ้อย ลางคาบก็มาโศกตุ๊กข์ห้อยหัวใจ๋ บ่มีใผจักป๊นได้ คนโลกไตหากเหมือนกั๋น บาปบุญผันเข้าออกกั๋น บาปปอกบุญแตน บุญบ่แน่น บุญบ่แน่บาปเข้า อันนี้เล่าหากเป๋นธรรมดา ส่วนสองขาแม่ลูกเต้าเตี้ยงบ่เข้าสู่มรณา จะแลว่าอั้น เมื่อนั้นนางบัวแสงหน่อเนาซ้ำไหว้เจ้าป้อฤๅษี ว่าข้าแด่พระมุนีต๋นองอาจ ข้ายังจักได้หันสองน้อยนาฏไปลุนจะหรือ ว่าอั้น ตี้นั้นป้อฤๅษีต๋นวิเศษ จบแจ้งเปตสามประก๋าน ก็เล็งญาณถี่แจ้ง แล้วก็แสงไขจ๋าว่า ดูราอุปาสกาอุปาสิกาเหยหน่อน้อยหน่อ เจ้าจุ่งใจ๋หม่อยินดี อันว่าสองสะหลีแก่นไท้ ไพญะใหญ่บ่ราวี เต้าว่ายังมี วิบากเก่ากรรมนั้นเล่ามาตัน หื้อได้ผันเจียรจาก หื้อได้พรากเสียกั๋น นางเตี้ยงได้หันหลานและลูกเต้า ตัดตี้เก่าศาลา ย้อนวิบากมาคืนครอบ สนองตอบแก่สองสะหลีกั๋น 3 ปี๋ล่วงแล้ว นางเตี้ยงจักได้หันแน่ ลูกแก้วและหลานต๋น บ่อย่าจะแลนาว่าอั้น เมื่อนั้นนางปทุมมาบัวแสงหน่อเนา ได้ยินฤๅษีเจ้าไขก๋าน นางก็ใจ๋บานจมจื้น ปีติตื่นนักหนา ยอหัตถาใส่เกล้าไหว้เซิงเจ้าฤๅษี แล้วก็หนีคืนสู่ยังตี้อยู่ต๋น ก็มีหั้นแลนา มูลราชศรัทธาตังหลาย ตังหญิงจายหนุ่มเฒ่า ปางเมื่อสุริยคาธกุมารเจ้า มีสมภารยังไปกล้า ได้พลัดพรากนาพระมารดา ตกไกลต๋าจากห้องเถิงประเทศต้องเมืองนาคปาลา อันอัยกานางนาคเฒ่าเนรมิตเหมือนแม่เจ้าเตวี นำต๋นบุญมีกลิ่นกู่ ไปอยู่ห้องเฮือนขวาง แล้วจะกำพรางหลอกเจ้าว่าดูรา ลูกหน่อเนาสายต๋า สองเฮาลากำพร้าได้ปัดหน้าเมือมอน มาตกหนตางคาย เจ้าอย่าปากฮ้ายจ๋าแข็ง เจ้าจอมแป๋งแห่งแม่จุ่งอยู่แต่เฮือนต๋น อย่าเดินหนออกนอก ต่อเต้าแม่ปอกขึ้นมาหน่อ ปุทธานาอาไทย อยู่เมืองนาคได้หลายปี๋ บ่เคืองขีโศกเศร้า ย้อนกึ๊ดว่าอยู่กับแม่เจ้ามารดา เต้าว่ายังมีวันนึ่งนั้นนา อัยกานาคเฒ่าก็กล่าวแก่เจ้ากุมารว่า ดูราลูกเจียงคานยิ่งย้อย อันสาวหนุ่มน้อยและจายราม ถ้าลงรูปงามยิ่งแย้ม ดังจ้างแต้มหากริษณา เอากั๋นมาเป๋นหมู่เตียวเล่นอยู่ตี้สวนอุทยาน เก็บดอกบานมาซ้อมใส่แวดล้อมตี๋นผม ลางพ่องจมยุบผ่อแลต๋าต่อหากั๋น มีตึงวันบ่ขาด เจ้าน้อยนาฏจุ่งไปต๋ามหมู่สาวงามอาข้าว เป๋นลูกเต้าและหลานพญา เจ้าจุ่งใค่จะ เยาะเย้ยบุญหลังใด หากจักสมจะแลนา ว่าอั้น เมื่อนั้นเจ้ากุมารน้อยนาฏก็ตอบถ้อยไขจ๋า ว่าลูกสาวพญานั้นนายศใหญ่เขานั้นใจ้สามัญ ย่อมสุขบานตุ๊กเมื่อ เสื้อผ้าย่อมแลจันทร์ เหมือนสาวสวรรค์อยู่ฟ้า ตกอยู่ปะแยหรือจักสม แม่เพิ่งจมดอกไม้ แมงวันไส้ของเหม็น หากมีเป๋นแต่เงา ขอแม่เจ้าอย่าเจียรจาแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา ตะโต ปะลัง ถัดนั้นไปนาแถมเล่า นางนาคเฒ่าอัยกา ก็ไปหาพญานาคผู้เป๋นลูกแห่งต๋น บอกอนุสรณ์ไขเล่าว่า บ่านี้ยังมีจายหนุ่มเนาแล้วราม ทรงรูปงามองอาจ มาจากห้องราชจุมปู ลักษณะดูล้ำเลิศ เตี้ยงผาเสริฐโดยสมปาน ควรพระผู้บานลูกเต้า เอามาเป๋นเขยเก๊าสืบปรา ควรจะแลนาว่าอั้น เมื่อนั้นพญานาคต๋นยศใหญ่ ก็ตอบแม่ไท้กำเดียว ว่าผีและมีแต่เล่า ขอเป๋นเจ้าว่า ขอเป๋นเจ้าจุ่งปา หื้อบุตตาได้ผ่อเล็งหันต่อสายต๋าแด่เต๊อะนาว่าอั้น เมื่อนั้นนางอัยกานาคเฒ่าก็มาบอกหื้อแก่เจ้าสุริยคราชบุญเรืองว่า พญาเจ้าเมืองต๋นผาบดาวได้ฮู้ข่าวแห่งสองรา ปัดไกลกลาจากห้องประเทศต้องเมืองมา จิ่งมีอาชญามาต้องถูก หื้อสองราแม่ลูกไปหา กั๋นนางอัยกากล่าวแล้วก็ปาเอาหน่อแก้วโพธิญาณไปสู่สถานวังใหญ่ หื้ออยู่ตี้ไกลกองต๋าแห่งพญานาคราชพร้อมหน้าหมู่อำมาตย์มนตรี ก็มีหั้นแลนา เมื่อนั้นพญานาคต๋นยศใหญ่ได้หันเจ้าหน่อไท้สุริยคราชกุมาร มีรูปเจียงคานล้ำเลิศ เต้าก็บังเกิดคุณนา จิ่งไขวาจาถี่ถ้อยว่า ดูราเจ้าหนุ่มน้อยเด็กข้า เจ้าผาถนาใคร่ได้ยังของเครื่องใจ๊อันใด ลุกเมืองไหนมารอดมายังจอดเมืองเฮา อันว่าสองปิงเป่าป้อแม่มีจื้อแต๊สันใด จุ่งจักไขบอกเล่า หื้อเฮาได้เป๋นเจ้าฮู้จุอันอันแด่เต๊อะนา เมื่อนั้นเจ้ากุมารต๋นองอาจก็ยออภิวาทเจียรจาไขขีญาแต่เก๊า หื้อพระญานาคเป๋นเจ้าฮู้ประก๋านก็มีหั้นแลนา เมื่อนั้นพญานาคต๋นยศใหญ่ได้ยินเจ้าหน่อไท้ไขจาก็ฮู้ว่าอัยกาแม่เฒ่าไปจุหลอกเจ้าปามา เต้าจึงมีวาจาต้านต่อว่า ดูราเจ้าน้อยหน่อกุมาร เจ้ามารอดสถานเมืองนาค เฮานี้หากยินดี เต้าว่าเฮายังมีปัญหาอันอื่นไส้ สืบมาแต่ไท้เดิมมา แม่นเจ้ามีผญาแก่ใด เฮาจักเลี้ยงไว้สืบปารา แม่นเจ้าวิสัชนาบ่ได้ เฮาจักใส่ตันตะกรรม เจ้าจงจ๋ำจื้อไว้ เฮาเต้าไท้จักขอถาม ว่ารัตนางามเจ็ดสิ่ง มีคุณยิ่งนักหนา ควรจักหาหื้อได้เก็บใส่ไว้ในใจ๋ เจ้าจุ่งไขกล่าวแก่หื้อฮู้แน่สัจจัง ยังแถมข้อนึ่งเล่าของกำเศร้าสามประก๋าน เป๋นของสามัญต่ำไต้ ลุกบู้ไหม้ตึงวัน จุ่งไขปันถ้วนถี่ หื้อฮู้ตี้ทัดทองแด่เต๊อะนา เมื่อนั้นเจ้าสุริยคราชกุมารหน่อไท้ ก็ฮู้ได้บัดเดียวว่าตั๋วเตียวไต่เต้าเข้ามา อยู่เมืองนาคเวียงใจ๋ เจ้าเต้ากึ๊ดใจ๋บ่ปากว่า กูนี้พรากเมืองคน เอาต๋นลงมาสู่ตี้อยู่นาคราจา ซ้ำมีปัญหาอันใหญ่ แม่นกูแก้บ่ได้เตี้ยงจักต๋าย เจ้าบุญภายสุริยคราช ก็ขวาดฮู้บ่สังกา โดยผญาอันใหญ่เจ้าก็ฮู้ได้จุประก๋าน ก็มีใจ๋หาญองอาจ ยอมืออภิวาทวันตา ว่าข้าแด่มหาราชะเจ้า อันเป๋นเก๊าแก่เสนา อันว่าปัญหาอันนี้นา ล้ำเลิศผาเสริฐยิ่งนักหนา บ่ควรจักเตสนาในตี้ต่ำ เตี้ยงเป๋นก๋านคำย่ำประเวณี จุ่งแป๋งอาสนะดีล้ำยิ่ง เฮาจักจิ่งเตสนา เมื่อนั้นพญานาคผู้เป๋นเจ้า ก็หื้อเสนาเก๊าเนรมิตสัพพัญญังอาสนะคำ และแต้นแก้วงามเลิศแล้วเหลือต๋า แล้วก็หื้อหน่อปุทธาต๋นองอาจขึ้นนั่งธรรมาสน์ แล้วเตสนาว่า ข้าแด่มหาราชะเจ้า ต๋นเป๋นเก๊าผาบเวียงใจ๋ อันว่ารัตนะแก้วงามใส เจ็ดสิ่งมีกุณล้ำยิ่งเหลือประมาณ สัทธารัตนัง คือมีศรัทธาหาญมั่นเตี้ยง บ่บิดเบี่ยงไกลกลา สัพพะสัตตา สัตว์นานาโลกกว้าง บุญบาปสร้างปามา แม้นบาปหนาตวยไต่ ย่อมเดือดไหม้สมใจ๋ ผิว่าบุญใสตวยรอด ย่อมเถิงสุข ยอดสุขบาน มีใจ๋หาญมั่นแก่น บ่ลู่แล่นหาต๋นบุญ ถือแต่กุณพระเจ้า อันนี้เล่าหากเป๋นก่อนตังมวล ศีลรัตนัง ควรฮักษาศีลอย่าขาดอย่าประมาท ตาสักวันยามเป๋นแก้ว เป๋นแก้วงาม ผาเสริฐควรหื้อเกิดมีหลาย หิริรัตนัง ควรดีละอายต่อบาป อย่าหยาบจ๊าทารุณ จักเป๋นกุณอันใหญ่ควรดีหาใส่ต๋นตั๋ว โอตตัปปะรัตนัง จุ่งจักกั๋วตางบาป ควรกรรมหยาบจ๊าอย่ากระตำ พหุสุตตรัตนัง จุ่งหมั่นฟังธรรมพระเจ้าแล้ว เก็บเข้าใส่หัวใจ๋ เป๋นแก้วใสองอาจ อย่าหื้อขาดสันดาน จาคะรัตนัง จุ่งใจ๋บานโจมจื้น หมั่นยกยื่นยอตาน ปัญญารัตนัง มีปัญญาหาญผ่องแผ้ว หากเป๋นแก้วกล้าแป๋งเมือง ขอพระบุญเรืองยศใหญ่ จุ่งจ๋ำไว้ดังใค่จ๋า อันว่าของตะของดำสามประก๋านนั้นนา แถ แถมเล่านักปราชญ์เจ้ากล่าวไว้แต่เดิมมา คือราคะตัณหาตั๋วใหญ่เผาวูบไหม้ญิงจาย โกธาหลายหยาบยุง ปาของฟุ้งเปปัง เหตุโกธังบาปใบ้ บุบต่อยใส่ของเสีย ตี๋ลูกเมียและป้อแม่ หากเกิดแต่โกธา แถมอันนึ่งนั้นนา คือโมหะมืดเศร้า บ่ฮู้คุณพระเจ้าและป้อแม่อาวอา บ่มีผญากึ๊ดฮู้ อวดหลิ่งหลู่ตวยคน ย่อมเววนฮ้อนไหม้ ขอพระเงาไท้จุ่งหนีไก๋ อย่าขอตั๋วหลาย เข้าสู่ตกอยู่ห้องตั๋วดำแด่เต๊อะตังสุตัว นาคราชา อันว่าพญานาคเป๋นเจ้า ตังเสนาเล่าและโยธา กั๋นได้ยินกำจ๋า แห่งมหาสัตว์เจ้าแล้ว ก็ผ่องแผ้วเจยบาน หื้อเสียงสาธุก๋านมีก้อง นั้นทั่วต๊องปาลา ฝูงนาคามวลหมู่ ใจ๋จื้นสู่ยินดี ของได้มีบ่ไว้ จกออกมาได้ถวายปู๋จาก็มีหั้นแลนา ถัดนั้นนา พญานาคต๋นเป๋นใหญ่ ก็จึงใจ๊ยังเสนา เอากั๋นมาแต่งสอย ยังนางนาฏน้อยเกศนา อันเป๋นธิดาลูกแก้ว ตกแต่งแล้วจึงนำมา หื้อเป๋นอัคคจายะมเหสีแห่งต๋นบุญมีมหาสัตว์เจ้า แล้วก็อภิเษกสองหน่อเนาหื้ออยู่เสวยเมือง สองบุญเรืองหน่อไท้ อายุก็ปอได้ 12 ปี๋ ฝูงทาสีอยู่เฝ้าแหน่ แห่เจ้าเป๋นปริวาร สุขสำราญล้ำยิ่ง ในห้องมิ่งเมืองขวางก็มีแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงนางหน่อเนาสีคำ สะหลีคำตกอยู่ก๋างดงดำป่าไม้ นางก็มาร้องไห้แสวงหา ยังบุตต๋าลูกไท้ ต๋ามเก๊าไม้และหอมคา ต๋ามน้ำนาและป่ากล้วย ต๋ามห้อมห้วยและดอยจันทน์ นางเกาะพันต้นไม้ ร้องเรียกไห้ถามหา ว่าบุตต๋าเหย ลูกฮักแม่เจ้าอยู่แก่ตางใด อยู่ไก๋ กาว่าไก๋ อยู่หนใต้ กาว่าหนเหนือ ไม้โจดเจือเต๋มถี่ บ่ฮู้ตี้ตางเตียว เจ้าต๋าเขียวหน่อแก้ว แม่เรียกแล้ว จุ่งมาไว หรือว่าสัตว์ในไพรหยาบกล้าเอาลูกข้าไปกิ๋น หรือนกหัสดีลิงหยาบจ๊ากาบเอาลูกข้าปาไป หรือยักษ์จังไรใจ๋ถ่อยเอาลูกน้อยแม่ไปกิ๋นนั้นจา นางอัฐวาร้องไห้ดันป่าไม้ เซาะหาบุตต๋า ฝูงลูกนกแม่ร่ำร้องนันทั่วห้องดงไพร นางอยู่ไก๋ฟังถี่ถ้อย เปรียบประดุจจะดั่งเสียงลูกน้อย แม่ขานจ๋าแลนา นางรีบไปหาตี้ไก๋ ผ่อหาลูกหน่อไท้บ่หันมี ฝูงนางหนีหุยกู้ นางดักอยู่ดาฟัง หูนางกวังบ่แล้ว ว่าเป๋นเสียงลูกแก้วแม่โอยคราง นางก็มาเตียวก๋างป่าไม้ นับบ่ได้คืนวัน ก้อยเกาะผันไปตังนา เรียกหาลูกหน่อหล้าจุวัน ลัดดงตันบ่ยั้ง ต่อเต้าฝั่งกงกา นางพญาหิวหอด จึงยั้งจอดเอาแฮง นั่งนอนแยงบ่ยั้ง อยู่ตี้ฝั่งผาจัน นางก็หันสะเปาป้อก๊า ตัดส่องหน้ากองต๋า ลอยน้ำมาจะใจ๋ นางนาฏไทยก็คะนิงใจ๋ ว่าควรกู ว่าควรดีกูไปตังหน้ากับหมู่ป้อก๊าดีหลี นางก็ย่ออัญจุลีขาบไหว้ยังเตปะไท้และอินตา ว่าดูราเตวดาเหย มวลหมู่อันอยู่ป่าไม้ดงนา ตังขุนอินตาเจ้าฟ้า จุ่งไหว้หน้าเล็งหัน จายได้ผันมาไก๋ หื้อฮ้อนไหม้เหมือนไฟ ศีลอันใสผ่องแผ้ว ข้าหากฮักษาแล้วแต่ก่อนมา จุ่งฮักษาอยู่เฝ้า หื้อข้าเจ้าได้สวัสดีแด่เต๊อะนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราชกุมารผูกตี้สาม ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ สุริยคราชกุมาร จบไปแหมต๋อนนึ่งเน่อ ลำดับลำดามาเถิงผูกตี้สาม ต๋อนตี้นึ่ง พระธรรมเตสนาเรื่องนี้มีตึงหมดตึงมวลกั๋นอยู่ 14 ผูก ก่ำลังเถิงผูกตี้สาม ได้สองผูกเกิ่งอยู่เน่อ ค้างแหมนักอยู่ ก้อยอดใจ๋ฟัง ก้อยติดต๋ามฟัง ฟังแล้วก็เก็บ แกะ ก้อน ไก๊ จับเอาแก่นสารสาระ นำไปกึ๊ดพิจารณาเน่อ เดี๋ยวต๋อนต่อไปตุ๊ลุงจะเอาสรุป เอาต๋อนนี้ไปสรุปต๋อนหน้า เปื้อตี้จะได้ปะติดปะต่อกั๋นไป ก๋านเตสน์เตสนาธรรมเสียงบ่ค่อยเปล่งค่อยป้อย ก็ขอสุมาอภัยเน่อ เตื้อเตสน์ไปกระแอมกระไอ ผดจดออกไปพ่อง ก็ขอสุมาอภัยกับป้อออกแม่ออกศรัทธาครูบาอาจ๋ารย์ต้านเจ้าตวย วันนี้ก็โป๋งวางไว้แต่เปียงเต้าอี้ก่อน เดี๋ยววันต่อไปสรุปแล้วก็ก้อยฟังไป ขออนุโมทนากับเจ้ามูลศรัทธากั๋นเตสน์กั๋นธรรมเน่อ กั๋นเตสน์กั๋นธรรมตลอดวสา ก็มีโยมรัตนมหาอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา เป๋นเจ้าภาพถวายปัจจัย ปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตลอดปสา เป๋นจ๋ำนวนเงิน 10,000 บาท สาธุอนุโมทนาเน่อ เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ก้าโทรศัพท์นะ ก็ได้โยมป้อเลี้ยงแม่เลี้ยงเนี่ยอุปถัมภ์ ซ้ำเตื้อก็ลืมไปจ่าย ลืมไปจ่ายโทรศัพท์ อินเทอร์เน็ตโดนตัดพ่อง ปุ๊ดๆ ขาดๆ หายๆ พ่อง ตุ๊ลุงบ่จ่มหื้อฟังไป เพราะว่าแต่ละเดือนก็ต้องมีรายจ่าย ตึงวันตึงวันตี้ป้อออกแม่ออกศรัทธาเฮาได้ฟังกั๋นเจี้ยวเจี้ยวเจี้ยวนะ ก้าโทรศัพท์ ก้าอินเทอร์เน็ตนะ ถ้าบ่จ่ายมันก็ลวกหั้นนะ บ่จ่ายปุ๊บ หมุนอยู่วน วน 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 อินเทอร์เน็ตไม่เสถียร ตัดทันที ก็ด้วยบุญบารมียังมีโยมป้อเลี้ยงแม่เลี้ยง ตลอดจ๋นอุปกรณ์ต่างๆ ตี้ได้ไลฟ์สด ได้ถ่ายทอดสด บ่ว่าจะเป๋นคอมพิวเตอร์ บ่ว่าจะเป๋นโน้ตบุ๊ก บ่ว่าจะเป๋นโทรศัพท์ ได้ฮับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดปิชาโดยดีเสมอมาเน่อ บุญกิ๋นบุญตานเปิ้นบ่าขอยกยอ ถวายเป๋นตานหื้อปิต๋ามารดา ปู่ย่าต๋ายาย อันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจแก้ว เป๋นต้นเป๋นประธาน ตลอดจ๋นตางป้ออุ๊ยหม่อนนันแดง แม่อุ๊ยหม่อนเมาก็ดี ตางป้ออุ๊ยอุ่น แม่อุ๊ยหม่อนล่า แก้วฟูก็ดี อันนี้เป๋นตระกูลเก๊า สุริยะเก๊า แล้วก็ญาติปี้น้องแหมหลายต้าน ก็ขอสมจิตเจตนาเน่อ ก็ยังมีหลายๆ ต้านตี้หื้อฮอมมาตวย จ๋ำได้ เอาจดไว้แหม ติ่งลืมเอาเข้ามา สุมาอภัยตวยเน่อ นี่ขอบคุณเจ้ามูลศรัทธากัณฑ์เตสน์กัณฑ์ธรรม โดยเฉพาะกู้ปี๋ ปี๋แล้วโยมป้อเลี้ยงก็ถวาย ปี๋นี้ก็ถวาย ส่วนญาติโยมศรัทธา จะหื้อจะฮอมก็ต๋าม บ่ฮอมก็ได้ สุดแล้วแต่เจตนาเน่อ จะปู๋จา ปกติเฮาไปวัดไปวา เฮาก็ตึงฮอมกั๋นแล้วลอ สวก จก อะหยังก็ เสื้อบ่าฮ้อย เสื้อบ่าฮ้อย บ่ใจ้เสื้อบ่าฮ้อย บ่าฮ้อยตี้ไหนตุ๊ลุงอะ บ่าฮ้อย เสื้อบ่าฮ้อย ก็คือฮ้อยบ่าน่ะ สายเดี่ยวสายกู้ ป้ออุ๊ยแม่หม่อนแต่ก่อนน่ะ ล้วงๆ เอามาแล้วก็หยอดลงไปในบัตรขลังปั้ง 2 บาท อันนี้ก็อู้แต๊พ่องเล่นพ่อง แบบเป๋นบุญเป๋นกุศลตวยเน่อ ก็แจ้งข่าวสารงานบำเพ็ญกุศลศพต้านเจ้าพระครูบัณฑิตานุวัฒน์ ตี้ได้บอกไปตะกี้น่ะ อดีตเจ้าอาวาสวัดขัวมุง ตำบลขัวมุง อำเภอสารภี แต่ว่ามีพิธีรดน้ำศพ แล้วก็จะมีก๋านบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 17 เน่อ วันตี้ 17 เปิ้นจะมีพิธีปิดศพเปื้อรอก๋านพระราชทานเพลิงในโอกาสต่อไป ก๋านนี้ก็แจ้งหื้อญาติโยมตังหลายตี้ฮู้จักมักคุ้นเคารพนับถือ ก็ไปฮ่วมพิธีตวยกั๋นเน่อ แล้วก็วันนี้ ต้านพระครู ต้านเจ้าคุณพระสิทธิวชิรานุกูล นี่ก็ถ้าจ๋ำบ่ผิดเน่อ หรือตี้เฮาฮู้จักกั๋นต้านมหาเมี่ยง หรือพระครูสิริ พระครูสิริเจติยานุกูล ผู้ช่วยเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ วันนี้กับวันพูกนี้ ปี้น้องจาวดอยเต่า ซึ่งเป๋นบ้านเกิดเมืองนอน สาธุชนตางอำเภอดอยเต่า เปิ้นจะจัดพิธีฉลองสมโภชพัดยศพระราชาคณะตี้เปิ้นได้ฮับมาเน่อ ก็หำเบิ้น ช่วงบ่ายตุ๊ลุงก็จะเดินตางไปร่วมพิธีตี้วัดหลวงดอยเต่า แล้วก็วันพูกเปิ้นจะมีพิธีสืบจะต๋า วันนี้จะมีพิธีทักษิณา แล้วก็ชยมงคลคาถา ขบวนแห่สัญญาบัตรพัดยศพระราชาคณะ ก็แจ้งหื้อญาติโยมศรัทธาเฮาเน่อ FC ตางคลื่น 96 ของวัดพระธาตุเจ้าดอยสุเทพเฮาก็ดี คลื่น 104 ก็ต๋าม และหลายๆ คลื่น ตลอดจ๋นตางหน้าจอเน่อ ตี้เคารพนับถือฮู้จักมักคุ้น ต้านพระครูสิริเจติยานุกูล ถ้าฮู้จักก็คือต้านมหาเมี่ยง เดี๋ยวเปิ้นเป๋นเจ้าคุณแล้วนะ ไปฮ้องเปิ้นมหา มหา บ่ได้ต้องฮ้องพระเดชพระคุณละ ก็เจิญไปฮ่วมกั๋นเน่อ ก่อนตี้จะไปตั๊กตายปี้น้องตางบ้าน ตังโทรศัพท์เนาะ ขออนุญาตตั๊กตายญาติโยม วันนี้ก็มากั๋นหลวงหลาย ขอเจริญปอนต้อนรับญาติโยมตังหน้าจอก่อนเนาะ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี สาธุ ไหว้สาบารมี เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ กราบสาธุเจ้า เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอนโยมแม่ปราณี พยัคฆไคหผลเน่อ กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาหลวงป้อต้านพระครูเจ้า สาธุ เจริญปอนหลวงเชียน ตุ๊ลุงฟังอยู่เน่อ สาธุครับ สาธุเน่อ สาธุ อนุโมทนาตวย โยมหลวงเชียน อยู่ตังใดเนี่ยจ๊ะ หลวงเชียน แล้วก็เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมเพชร กราบไหว้สาเจ้า เจริญปอนโยม อย่างนี้ ดวงนภา โยมปี้ดวงนภา ปากกล้า อ๋อ อัน โยมปี้ดวงนภาจากไจสถานเจดีย์เก้ายอด เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุ เจริญปอนโยมแม่ดาหวัน คำวัง น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนโยมสมทรง สิทธิตา ไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนนางสาวเหรียญทอง จันที กราบไหว้สาเจ้า สาธุ เจริญปอนโยมสุมาลี พูดงาม เจริญปอนโยมขวัญ อินทยศ กราบไหว้สาครับผม เจริญปอนเน่อ สาธุ อันนี้ปี้หนานสังทอง ยกนิ้วโป้ง สาธุ ขอบคุณบุญฮักษาเน่อ เจริญปอนโยมประสิทธิ์ ทิพย์ฟั่น นมัสการพระอาจารย์ครับ เจริญปอนเน่อ วันนี้ยาก๋านก็ ตะวาไปแอ่วหาต้านพระครูธีระ สดขึ้นไปปู๊น เอารถไปจอดจั๊น 4 ปู๊น บ่ได้ก๋ายตังนั้นสักกำ เจริญปอนแม่บุญปัน มีงาน เจริญปอนโยมจันทร์สาย แปงหลวง ขอบคุณอนุโมทนาเน่อ อันนี้ญาติโยมติดต๋ามตังหน้าจอ FC ตังเฟซบุ๊ก ขอบคุณตวย ก่อนตี้จะไปตั๊กไปตายตังบ้านตังจอง ก็ขอบคุณอนุโมทนาบุญเจ้ามูลศรัทธาเพิ่มเติมเน่อ ตี้ได้โปรดเมตตารับเป๋นเจ้าภาพสังฆทานงานทำบุญอายุวัฒนมงคลครบรอบ 60 ปี๋ ของตุ๊ลุงตี้จะได้เคลื่อนขายย้ายจัดในวันตี้ 16 17 เดือนธันวาคมเน่อ แต่ต๋อนนี้ก็เวลามันโวยไปติ๊กๆ นับถอยหลังไป เปิดโอกาสญาติโยมจับจองเป๋นเจ้าของสังฆทาน ต้นเงินต้นทองหรือโฮงตาน ขอบคุณโยมปี้อ้ายบุญมี โยมปี้วัลลภา นารตะ บ้านแม่ตะไคร้ ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท ขอบคุณอนุโมทนาบุญโยมแม่อุ๊ด คิดชัย กอกมน เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท ขอบคุณโยมแม่จันตา คำจินะ บ้านเหล่าป่าฝาง อำเภอแม่วาง เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท ขอบคุณอนุโมทนากับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ พร้อมศรีภรรยา คุณโยมกัญญา ปิยะจันทร์ เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด 2,500 บาท ขอบคุณโยมแม่จันดี วิสุทธินันท์ เป๋นเจ้าภาพพิมพ์หนังสือสี่เล่ม เป๋นเจ้าภาพสังฆทานชุดใหญ่หนึ่งชุด ต้นเงินสองต้น รวมทั้งหมดเป๋นปัจจัย 5,000 บาท สาธุเน่อ ขอบคุณปี้หนานอินสม เตปิน พิทยาจารย์ มัคคนายกจื้อดังแห่งภาคเหนือเฮา ก็ร่วมเป๋นเจ้าภาพสังฆทานสองชุด 5,000 บาท ขอบคุณโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง เป๋นเจ้าภาพหนังสือ เป๋นเจ้าภาพสังฆทาน เป๋นเจ้าภาพต้นทอง รวมเบ็ดเสร็จก็ประมาณ 13,000 4,000 นั่นน่ะ ได้รวมแต่หมื่นป๋าย ขอบคุณตวย แล้วก็ ตี้สำคัญ สำคัญตี้สุด เจ้ามูลศรัทธาเก๊า ก็ขอขอบคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมถวายเป๋นเจ้าภาพพิมพ์หนังสือตี้ระลึก 108 เล่ม เป๋นเจ้าภาพสังฆตาน ถวายพระมหาเถระชุดใหญ่ จ๋ำนวน 120 ชุด สาธุอนุโมทนาบุญกับป้อเลี้ยงแม่เลี้ยงตวยเน่อ อันนี้ก็รับบริจาคกั๋นไปเรื่อยๆ ใผกึ๊ดใจ๋ได้ กึ๊ดใจ๋ฮอด ใคว่ใจ๋เติง โอ้ อินดูตุ๊ลุง จัดรายก๋านหื้อฟังตลอด ใค่จ้วยเหลือ จะฮอมเต้าใดก็สุดแล้วแต่เน่อ แต่ต๋อนนี้ก็แจ้งความจำนงไปเรื่อยๆ เฮาจะปะกั๋นวันตี้ 16 17 ธันวาคม หนาวออดฮอต บรรยากาศสดชื่นแจ่มใส เย็นสบาย ฟังซอไปตวยเนาะ นี่ก็ฝากไว้กับทุกท่าน เหลือเวลาแถมหน้อย ปอตันอยู่ อ้าว ใผจะอู้ตวยตุ๊ลุงตังบ้านตังจอง เข้ามาได้เน่อ 081 783 6540 สายแรกจะมาจากตี้ไหนตังใดพ่อง มีไหมก๋ำลังใจ๋จากตางบ้าน จะอู้จะเอ่ยตวยเข้ามาได้เน่อ เวลาไปเรื่อยๆ ถ้าบ่มีตุ๊ลุงก็อู้ไปคนเดียวไปเรื่อยๆ เหลือเวลาแถมประมาณ 2 นาที 3 นาที ถ้ามีก็โทรเข้ามา ไม่มีก็ไม่เป็นไร ปี้หนานอินโสม เตปิน บอกว่าหนังสือ 10 เล่มเน่อ อันหนังสือนี้ก็เดี๋ยวก็จะประกาศไปอยู่ ขออนุโมทนา ปี้หนานเปิ้นฮอมตวยมาก่อนละ 10 เล่ม เบ็ดเสร็จแล้วก็หมื่นพอดีอะ ของปี้หนานนะ เตรียมไว้เต๊อะ เดี๋ยวมันตึงจะมีมาแหม มันไปไหน ก็เดี๋ยวก็คืนหื้ออยู่ คืนเหีย 200 สาธุครับ ปี้หนานอินโสม เตปิน ปิ๊งเข้ามา หนังสือ 10 เล่มเน่อ เนี่ย อนุโมทนาบุญตวย อ้าว เจริญปอน สายแรกมาจากเทพเสด็จ ว่าจาใด เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ สักวันก่อน วันใดบ่ฮู้เน่อ จะเข้าไป จะเอาลูกค้าไปถวายเจ้า อ๋อ สาธุ เจ้า มันออกก่อนเนาะ กู้เตื้อนี้กวมวันเกิดตุ๊ลุง ลูกพลับมาจากเทพเสด็จ ใบเมี่ยงเนาะ ปี๋นี้ไป เจ้า ไปเลื่อนไปเป๋นธันวาเนาะแม่เน่อ เจ้า เป๋นหยัง มาหื้อตุ๊ลุงฉันก่อนก็ได้ เจ้า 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 สาธุ ขอบคุณเน่อ เจ้า เจ้า ถามก่อน ตุ๊ลุงมักบ่าขมก่อเจ้า ฮะ บ่าขมนี่เกยฉันก่อเจ้า บ่ฮู้เน่อ เป๋นได้บ่าขม กิ๋นแล้วมันก็ขมนะเจ้า ขมนี่บ่มักเน่อแม่เน่อ บ่มักเนาะ มันเป๋นอะหยัง บ่าขม เกาลัดนี่มักเนาะ เกาลัดนี่ได้ เกาลัดนี่ฉันได้ ไอ้ลูกพลับนี่ได้ ทุเรียนได้ อันขมๆ นี่บ่มัก หวานเป๋นลม ขมเป๋นยา แต่เฮาสมัครเอาหวานเป๋นยาเหมาะ น่ะ เบาหวานตกตลอดนี่ สาธุเน่อแม่เน่อ อนุโมทนาบุญ สาธุ ขอบคุณโยมแม่นวล ยอดคำปะ คำปัน บ้านเทพเสด็จ ป้อหลวงก้อนหมู่นี่ โอ้ ตังเทพเสด็จปี๋นี้ เสียดาย กู้เตื้อนี้เปิ้นจะเอา โป้ โฮงตาน ใบเมี่ยงเอย ไอ้ลูกพลับ โป้ หนก่อนๆ ปี๋ก่อนๆ เนี่ยมาเป๋นลำรถน่ะ กิ๋นบ่เสี้ยงแจกตวย วันนี้ซ้ำเฮาเลื่อนไปเป๋นเดือนธันวา มันจะมีหยังบ่ฮู้เนาะ ตังดอยสะเก็ดน่ะ เอามาได้หมด มีอะไรแฮงก็ตั้งหน่อกั๋นเนาะ โยมปี้วรภาหนก่อนเปิ้นเอาหน่อมาลอ ตึงไอ้บุญมีอะ เอามาวาง วาง วางปู๋จา แล้วเปิ้นบ่เอาไปเน่อ ตังกับปู๋จาหน่อตานหื้อตุ๊ลุงหมดอะ เข้าท่าฮะ เจริญปอน สายตี้สอง สุดท้าย เวลาหมดละ อะหยังตุ๊ดๆ ไป อ้าว เวลาหมด หมดเวลาพอดีแล้วเนาะ ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไปเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง